I'll try that. މީސަޅި ލޯބިން. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވެ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް. ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. އައްސަލާމު ޢަލައިކުމް. ސަރުކާރަށް އެއް އަހަރު ފުރިގެން އަޅުމެން މި ގެނެސްދޭ ޕްރޮގްރާމްތަކުގެ ތެރެއިން މި ޕްރޮގްރާމާ އެކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އިތުރު މައުލޫމާތު ގެނެސްދޭނީ އެމްޓީސީސީން ފާއިތުވެ މިދިޔަ އެއް އަހަރު ތެރޭގަ މި ކުރެވުނު މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން. އެގޮތުން އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވަޑައިގަންނަވަނީ އެމްޓީސީސީގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ސައުދީ. ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަވެސް ދެން މި ސަރުކާރަށް އެއް އަހަރު ފުރިގެން މިދިޔައިރު ކޮބާތޯ މި ފާއިތުވެދިޔަ އެއް އަހަރުގެ ތެރޭގަ އެމްޓީސީސީއަށް މި ހާސިލް ކުރެވުނު މުހިއްމު ކަންތައްތަކަކީ އަދި މި ކާމިޔާބީތައް ކުންފުނީގެ ލަނޑުދަނޑިތަކާ ގުޅިފަ ވަނީ ކިހާ މިންވަރަކަށް ކިހިނެއްތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ އެމްޓީސީސީގެ ފަރާތުން، އެމްޓީސީސީއަކީ އަބަދުވެސް ހަމަ މި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ބޭނުންވެފައިވާ އަސާސީ ޚިދުމަތްތައް އިންފްރާސްޓްރަކްޗާ ބިލްޑް ކުރުމުގަ ހަމަ ލީޑް ކުރަމުން އަންނަ ކޮމްޕެނީއެއް އިނގޭތޯ. އެގޮތުން މި ހަމަ އެއިރެއްގެ ސަރުކާރަކުން ރައްޔިތުންނަށް މި މެނިފެސްޓޯގަ ހުންނަ ވައުދުތައް ފުރިހަމަ ކުރުމަށްޓަކާ އެ ބަނދަރު ހެދުން ކަމަށްވިޔަސް އަދި ބިން ހިއްކުން ކަމަށްވިޔަސް މަގު ހެދުން ކަމަށްވިޔަސް އަދި އެއާޕޯޓް ބިލްޑް ކުރުން ކަމަށްވިޔަސް އަދި ހަމައެއާއެކު ހޮސްޕިޓަލް މި އިމާރާތް ކުރަން ވެވުނަސް އެ ހުރިހާ މަސައްކަތެއް އެމްޓީސީސީ ކުރަމުން މި ގެންދަނީ. އެމްޓީސީސީގެ އެ ކެޕޭސިޓީ އެބަހުރި އިނގޭތޯ. ދެން އަދި ހަމައެއާއެކު ބިން ހިއްކުވާ އަދި މި ބަނދަރު ނެތްތަންތަނު ބަނދަރު ބޮޑުކުރުމާ އަދި ކުރިން ހެދިފަހުރި ބަނދަރުތަކަށްވެސް މި އަންނަ ބަދަލުތަކާ ގުޅިގެން ރައްޔިތުން އެދޭ ގޮތަށް އެ ބަނދަރުތަކަށް ގެންނަ ބަދަލުތައްވެސް އެމްޓީސީސީއާ ހަވާލު ކުރެވުނީމަ، އެމްޓީސީސީން މިދަނީ އެ މަސައްކަތް ކުރަމުން އިނގޭތޯ. ދެން އެމްޓީސީސީއަކީ ވަރަށް ގިނަ ހިދުމަތްތަކެއް ފޯރުކޮށްދޭ ކުންފުންޏެއް. ކޮބާތޯ މި ވަކިވަކި ހިދުމަތްތަކުން މި ފާއިތުވެދިޔަ އެއް އަހަރު މި ލިބިފަވާ ކާމިޔާބީތަކަކީ ކުރިއެރުންތަކަކީ؟ ދެން ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް މި އަޅުގަނޑުމެން ހަމައެކަނި މި އިންފްރާސްޓްރަކްޗާ ބިލްޑް ކުރުމުގެ އިތުރަށް އިތުރު ހިދުމަތްތައް ވެސް ދޭން. ހަމަ ކުރިން ވެސް ފެށިގެން އައި ހިދުމަތެއް އާރުޓީއެލްގެ ބަހުގެ ހިދުމަތް. ބަހުގެ ހިދުމަތުގެ އިތުރަށް ހަމަ ލޯންޗް ދަތުރުތަކުގެ ހިދުމަތަކީ ވެސް އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ސަރުކާރުން ކުރައްވަމުން ގެންދާ ޕްރޮގްރާމެއް. އޭގެ އަޅުގަނޑުމެން މިދިޔަ އަހަރުތަކުގެ ތެރޭގަ އިތުރު ރީޖަންތަކަށް އާރުޓީއެލްގެ ހިދުމަތް ފުޅާ ކުރެވިފަ ވަނީ. އަދި ހަމަ އެއާއެއްކޮށް މާލޭގަ ސްކޫލް ބަސް ވެސް ތައާރަފް ކުރެވިފަ ވަނީ. މީ މުސްތަގްބަލްގަ ވެސް ހަމަ ފުޅާ މި ކުރެވެމުން ދާނެ ޚިދުމަތްތަކަކަށް ވާތީވެ، އިމާރާތް ކުރުމުގެ އިތުރަށް މި ޓްރާންސްޕޯޓްގެ ސަރވިސަސް އަޅުގަނޑުމެން މިދަނީ އެއްގަމާ ކަނޑުގަ ދިވެހި ރައްޔިތުންނަށް ފޯރުވާދެމުން އިނގޭތޯ. އާދެ، ދެން ތި ފާހަގަކުރެއްވީ މި ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ވަރަށް މުހިއްމު ހިދުމަތެއްގެ ވާހަކަ އާރްޓީއެލް އަދި މި ބަހުގެ ހިދުމަތް. ކޮބާތޯ މި ކާމިޔާބީތަކުގެ ސަބަބުން މުޖްތަމަޢަށް އާއްމު ރައްޔިތުންނަށް ކުރާ ފައިދާތަކަކީ؟ ރަނގަޅު ވާހަކަ އިނގޭތޯ. މިހާރު ދެން މި ހާއްސަކޮށް މި މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވަރަށް ބޮޑު ވައުދުފުޅެއް ދެއްތޯ މި ގްރޭޓަ މާލޭ އޭރިއާގަ މި ކަނެކްޓިވިޓީ އިތުރުވަމުން ދާއިރު އެއާ އެއްވަރަށް ރައްޔިތުންނަށް އެފޯޑް ކުރެވޭ ޕްރައިސެއްގަ މި ޓްރާންސްޕޯޓްގެ ހިދުމަތް ފުޅާކުރުން. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ހީވާ ގޮތުގަ، ގަބޫލު ކުރެވޭ ގޮތުގަ މި ހުރިހާ އެންމެންނަށް ވެސް އާދައިގެ ޓެކްސީއެއްގަ ދަތުރު ކުރުމަށް ކުރަންޖެހޭ ހަރަދަށްވުރެން ކުޑަ ހަރަދެއްގެ މި ކޮށްގެން އެ ބޭނުންވާ މަންޒިލަކަށް އަދި މާލެ، ހުޅުމާލެ ފޭސް އެކެއް، ފޭސް ދޭއް މި ދޭތެރޭގަ ދަތުރު ކުރެވޭނެ މަގު ތަނަވަސްކޮށްދެވެމުން އެދަނީ. ދެން އޭގެ އިތުރަށް މިސާލަކަށް ބްރިޖްތައް ބިލްޑްވެގެން އަންނައިރު ހަމަ އެ ކަނެކްޓިވިޓީގެ ތެރެއިން ހަމަ ދެމެހެއްޓެނިވި ގޮތެއްގަ އަގު ހެޔޮކޮށް އެފޯޑް ކުރެވޭ ޕްރައިސެއްގެ ޓްރާންސްޕޯޓް ޕްރޮވައިޑް ކޮށްދިނުން. އާދެ. ދެން ރައްޔިތުންނާ ގުޅުންހުރި މިފަދަ މުހިއްމު ހިދުމަތެއް ފޯރުކޮށްދޭ ކުންފުންޏަކަށް އެމްޓީސީސީ ވުމާއެކީގަ ކޮބާތޯ ކުންފުނީގެ ކުރިމަގާ މެދުގަ މި ދެކެވަޑައިގަންނަވާ ގޮތަކީ؟ އަސްލު މި އެމްޓީސީސީއަކީ އަބަދުވެސް ހަމަ ވަރަށް ފޯކަސް ކޮށްގެން މަސައްކަތް ކުރަމުންދާ ވިޔަފާރި ކުންފުންޏެއް އިނގޭތޯ. ދެން މިހާރު މި އަހަރުގަ މި ކުރިއަށް އޮތް 5 އަހަރު ދުވަހުގެ ސްޓްރެޓެޖިކް ޕްލޭނެއް ވެސް އެކުލަވާލާ އެ ޕްލޭންގެ ތެރެއިން ބިޒްނަސް ޕްލޭންތައް ތައްޔާރު ކުރަމުން އެދަނީ. ދާއިރު އަޅުގަނޑުމެންނަށް މި އާރްޓީއެލްގެ ޚިދުމަތް ވެސް މިއޮތީ އަނެއް ސަރުކާރުން ހަވާލުކޮށްފަ މި 2025 ނިމެންވާއިރަށް މުޅި ރާއްޖެ މި ޚިދުމަތް ފުޅާކޮށް ނިންމާ އޮޕަރޭޝަނަށް ގެނެސް އަދި އޭތި އޮޕަރޭޓް ކުރުން. އެހެންވީމަ އެއީވެސް އަޅުގަނޑުމެންގެ ތެރެ އަނެއް ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ މިއަންނަ އަހަރަށް ވިސްނަންޖެހޭ މި މަސައްކަތުގެ ތެރޭގަ ތައްޔާރުވަމުންދާ ކަމެއް. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން ސަރުކާރުގެ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓުގެ އިތުރަށް އެމްޓީސީސީ މިއަންނަ އަހަރު ވަރަށް ބޮޑަށް ފޯކަސް ކުރަން ރާވަމުން މިދަނީ ޕްރައިވެޓް ޕްރޮޖެކްޓްތަކަށް. އިނގޭތޯ؟ އޭގެ މާނައަކީ މިސާލަކަށް މި ރިސޯޓް ހަދަން މި ފަޅު ތަންތަން ނަގައިގެން އުޅޭ ފަރާތްތަކުން ވެސް އެމްޓީސީސީއަށް ވާހަކަ ދައްކަމުން ދަނީ، އެ ބޭފުޅުން އެ ބޭނުންވާ ގޮތަށް އެ ފަޅު ހިއްކާ މި ބަނދަރު ހަދާދީ އަދި ރިސޯޓުގެ މި ޕްރޮޓެކްޝަނާ މިކަންކަން ކޮށްދިނުމަށް. ގާތްގަނޑަކަށް މިހާރު އެމްޓީސީސީއަށް މި އެގޮތުން ލިބިފައިވާ ހުށަހެޅުންތަކުގެ އަދަދަށް ބަލާއިރު 125 މިލިއަން ޑޮލަރސްގެ ވޯތް އިންޓްރެސްޓް އެބަހުރި އައިސް. ދެން އަޅުމެންނަށް މި ކެޕޭސިޓީގެ އިޝޫ މި ދިމާވަނީ ކޮމިޓްމަންޓް ފުލްފިލް ކުރަން ބަލާކަމަށް. ސަރުކާރުން ވެސް ގާތްގަނޑަކަށް 187 ޕްރޮޖެކްޓްސް އެމްޓީސީސީއަށް ހަވާލުކޮށްގެން ކުރިޔަށް ގެންދާއިރު އަޅުމެން ޕްރައިވެޓް ޕްރޮޖެކްޓްތައް ވެސް ކޮންކަރަންޓްކޮށް މި ދަނީ ކުރަމުން. އެހެންނަމަވެސް ކުރިޔަށް އޮތް ތަނުގަ އެ ކެޕޭސިޓީ އިތުރު ކުރަމުން ޕްރައިވެޓް ޕްރޮޖެކްޓުން ވެސް ކޮމްޕެނީއަށް މަންފާ އިތުރު ކުރެވޭނެ ގޮތަކަށް ޑިޒައިން ކުރަމުން މި ދަނީ. ދެން އެމްޓީސީސީއަކީ ޕަބްލިކް ޝެއާހޯލްޑަރސް ވެސް ތިބޭ ކޮމްޕެނީއަކަށް ވާތީވެ ހަމަ އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ހަމަ ޝެއާހޯލްޑަރުންނަށް ވެސް ހަމަ ޔަގީންކަން އަރުވަން އެބަ ބޭނުންވޭ. ކޮމްޕެނީގެ ކުރިމަގު ހަމަ އުޖާލާ، ކޮމްޕެނީ ކެޕޭސިޓީ އިތުރުކޮށް، އިތުރު ވިޔަފާރިތަކަށް ވަދެ، ކޮމްޕެނީގެ މަންފާ އިތުރުކުރުމަށްޓަކާ ހުރިހާ މަސައްކަތެއް ކުރަމުން ދާނެ ކަމަށް. މި އެމްޓީސީސީއަކީ ވަރަށް ސްކިލްޑް މި އިންފްރާސްޓްރަކްޗާ ބިލްޑްކޮށް އަދި ރާއްޖޭގަ މި މާހައުލާ ގުޅޭގޮތުން ތިމާވެއްޓާ ވެސް ވަރަށް ނާޒުކު ތިމާވެއްޓެއް އޮންނަ ގައުމެއް ދިވެހިރާއްޖެއަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ މި ސަބަބުން ތިމާވެއްޓަށް ރަށު، މިސާލަކަށް ރަށްރަށުގަ ވަރަށް އާއްމުކޮށް އަންނަ ކަމެއް މިހާރު ބަނދަރު ތިލަވުން، ރަށް ގިރުން ނުވަތަ މި ކަންތައްތަކަށް ފޯކަސްކޮށްގެން އަޅުގަނޑުމެން ހަވާލުވާ މަސައްކަތްތައް ކުރުމުގެ މަގްސަދުގަ މަސައްކަތް ކުރަން ބަލާއިރު، އަޅުގަނޑުމެން ބޭނުންވޭ އަޅުގަނޑުމެން ތެރޭ ސްކިލްޑް މުވައްޒަފުން އިތުރުކުރަން އިނގޭތޯ. އެހެންވީމަ، އެއީ އަނެއް މި އާކިޓެކްޗަރ ކަމަށް ވެސް، އިންޖިނިއަރިން ކަމަށް ވެސް، އަދި އެންވަޔަރަންމަންޓް އެސެސްމަންޓް ހަދާ ފަރާތްތައް ކަމަށް ވެސް. އެހެންވީމަ، ކުރިން އޮތްތަނުގަ އަޅުގަނޑުމެން ތެރޭގަ މި ކެޕޭސިޓީ އިތުރުކުރުމަށް ވިސްނަމުންދާ ނުވަތަ އެ ފުރުސަތުތައް ކްރިއޭޓް ކުރުމުގެ ޕްލޭންތަކެއް ވެސް ހެދެމުންދަނީ. ދާއިރު އަޅުގަނޑު ހަމަ މި ޝައުގުވެރިކަން ހުންނަ ފަރާތްތަކަށް ދަންނަވާލަން ބޭނުންވޭ ހަމަ އަޅުގަނޑުމެން ތެރޭގަ ހަމަ އެ ފުރުސަތު އޮތް ވާހަކަ ކެރިއާ ގޮތުގަ ބިލްޑް ކޮށްގެން މި މަސައްކަތް ކޮށްދިނުމަކީ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ މި ހިތްހަމަޖެހުމުގެ ވާހަކައަކީ ދިވެހި ރާއްޖޭގެ ޕްރޮޑަކްޓެއް މިކަހަލަ މެގަ ޕްރޮޖެކްޓްތަކެއް ހިންގުމުގަ ކާމިޔާބުތަކެއް ހޯދަމުން ދާއިރު، 100% ދިވެހިން އޭގެ އިންވޯލްވް ވާކަމަށް އެއީ ވަރަށް ބޮޑު އެޗީވްމަންޓެއް އިނގޭތޯ. އެގޮތަށް އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރެވޭތޯ މި ކުރިމަގުގަ އަމާޒަކަށް ވާނީ. އަދި ދެން މި މުވައްޒަފުންގެ ވާހަކަ ފާހަގަ ކުރެއްވީމަ، ދެން އެމްޓީސީސީއަކީ ތަފާތު ގިނަ ދާއިރާތަކުން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން މަސައްކަތް ކުރާ ކުންފުންޏެއް. ކޮބާތޯ މުވައްޒަފުންނަށް އިތުރު ތަމްރީނާ ތަޖުރިބާ ދިނުމުގެ ގޮތުން މި ކުރެވެމުންދާ މަސައްކަތްތަކަކީ؟ އަޅުގަނޑުމެންގެ މި މިސާލަކަށް ޑްރެޖިން މަސައްކަތް، އެވެސް ހަމަ ވަކި ސްކިލްއެއް ތޯ. ޑްރެޖް ކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ގެންގުޅެން ތަފާތު މި ވައްތަރުގެ އުޅަނދުތައް. އެހެންވީމަ މި ކޮންމެ އުޅަނދު ވައްތަރަކީ މިސާލަކަށް މަހާ ޖައްރާފު. މަހާ ޖައްރާފު އޮޕަރޭޓް ކުރަން ވެސް ތިބެން ޖެހެނީ ވަރަށް ކޮމްޕީޓެންޓް، ވަރަށް ޓްރޭންޑް ޓެކްނިކަލް މީހުން. އެހެންވީމަ އެމީހުން ވެސް ފެންވަރު މަތިކުރަން އެބަ ޖެހޭ. އަދި ހަމަ އެއާއެއްކޮށް މި އެއްގަމުގެ ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރަން އުޅޭ މުވައްޒަފުންގެ ވެސް ފެންވަރު މަތިކުރަން އެބަ ޖެހޭ. އަދި ހަމަ ޕަބްލިކް ޓްރާންސްޕޯޓުގަ މި އިންވޯލްވާ އަދި އެއްގަމުގަ ވެސް ކަނޑުގަ ވިޔަސް. އެހެން މި ހުންނަނީ އަޅުގަނޑުމެން ހަމަ ކުރިމަގު ރާވާއިރު ހަމަ ކޮންމެ އަހަރަކުވެސް އެންމެ މަދުވެގެން މި އެ މުވައްޒަފަކާ ގުޅޭ ފީލްޑަކުން ކޮންމެސް ވަރެއްގެ ޓްރޭނިންއެއް ކޮމްޕްލީޓް ކުރުމަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ މަސައްކަތުގެ ކޮލިޓީ ސްޓޭންޑަޑް އިމްޕްރޫވް ކުރުމަށްޓަކާ ކުރާނެ ކަމެއް ގޮތުގަ ހަމަޖެއްސުން. އަޅުގަނޑު މުވައްޒަފުންނަށް މި ދޭން ބޭނުންވާ މެސެޖަކީ އަޅުގަނޑުމެންގެ އަމާޒަކީ އެއީ. ދެން މި ކުންފުނިން މި ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ ތެރެއިން ހަމަ މި ދަތުރުފަތުރުގެ ހިދުމަތަކީ ހަމަ މި މިހާރަށް ބަލާއިރު ވަރަށް ގިނަ މި އާއްމު ރައްޔިތުން ޑިޕެންޑް ވާ ހިދުމަތެއް. ދެން މި ބަހުގެ ހިދުމަތް ވިޔަސް އަދި އާރްޓީއެލް ހިދުމަތް ވިޔަސް ހަމަ ވަރަށް ގިނަ އާއްމު ރައްޔިތުން އެބަ ޑިޕެންޑް ވޭ ހިދުމަތަށް. ކޮބާތޯ މި ހިދުމަތް އިތުރަށް ފުޅާ ކުރެވުމަށްޓަކާ މި ކުންފުނީގެ ވިސްނުން ކިހިނެއްތޯ މިހުރީ؟ އަޅުގަނޑުމެން މި މިހާރު އެގްޒިސްޓިން ނުވަތަ މިހާރު މި ދަތުރު ކުރަމުން ދާއިރު، އަޅުގަނޑުމެން ކަސްޓަމަރުންގެ ފީޑްބެކް ވެސް އެބަ ނަގަން. ދެން އަނެއްކޮޅުން އައިސް މި ޒޯން ކޮށްގެން ނުވަތަ މި ރޫޓްތަކުގަ ވެސް ކިހިނެއްތޯ މޫވްމަންޓްތައް މި ހުންނަނީ. މިސާލަކަށް މިހާރު މާލޭ އޭރިއާގެ ބަސް ވަރަށް ފަހުން ފަތިހު 5 ޖަހާއިރު މި ސްޓާޓް ކުރަން ފެށީ. އެއީ އަޅުގަނޑުމެންނަށް ކުރީގަ 6 ގަޑި ބައިގަ ފެށީމަ މިވާ ގޮތަކީ ހުޅުމާލެ ފޭސް 1 ފޭސް 2ގަ މި އުޅޭ މާލެ އަންނަން ޖެހޭ ފަރާތްތަކަށް ދަތިވާތީވެ އަވަސްކުރީ. އަވަސްކޮށްގެން ބަލާއިރު ދެތިން ހަތަރު ރޫޓެއް އޮންނައިރު ބައެއް ގަޑިގަޑީގަ ހަމަ ހުސް ބަސް ވެސް އެބަ އާދޭ އިނގޭތޯ. އެހެންވެ އަނެއް ގަޑިގަޑީގަ ހަމަ ވަރަށް ބޮޑަށް މި އިންނަނީ ލޯޑް ވެފަ. އެހެންވީމަ މީހުން ބަސް ދަތުރު މި ބޭނުން ކުރާ އަދަދަށް ބަލާފަ އަޅުގަނޑުމެން އެ ބަދަލުތަކެއް ގެންނަންޏާ މި ގެންނަނީ އިނގޭތޯ. ހަމަ އެގޮތަށް މި އާރްޓީއެލްގަ ވެސް މި އެކި ޒޯންތަކުގަ މި މީހުންގެ މި ހަމަސް ދުވަހުގެ ޑާޓާއެއް ނަގާ ބަލާއިރު އެންމެ މި ބޮޑަށް މި ބޭނުން ކުރަނީ ކޮން އޭރިއާތަކެއްތޯ ބަލާފަ، އެ އޭރިއާތަކުގެ އިތުރު ޝެޑިއުލް ދަތުރުތައް ހަމަޖެއްސުމާ ނުވަތަ އިތުރަށް ކެޕޭސިޓީ އިތުރުކޮށް ގިނަ މީހުންނަށް ޓްރެވެލް ކުރެވޭނެ ކަހަލަ ގޮތަކަށް މި ޑިވެލޮޕް ކުރުމުގެ ވިސްނުމެއް އަޅުގަނޑުމެން މި ގެންގުޅެނީ. އަދި ދެން މި ކުންފުނީގެ މާލީ ހާލަތު ރަނގަޅުކޮށް، މި ފައިދާ އިތުރުކުރުމަށްޓަކާ ކޮބާތޯ ކުންފުނި ކުރަމުން މިދާ މަސައްކަތްތަކަކީ؟ ކޮމްޕެނީގެ މާލީ ހާލަތު ރަނގަޅުކޮށް ނުވަތަ ފައިދާ އިތުރުކޮށް، އިތުރު އިންވެސްޓްމަންޓަށް ދިޔުމަކީ ހަމަ އަބަދުވެސް ކޮންމެ މި ކޮމްޕެނީގެ މަސައްކަތް ވިސްނުން ހުންނަން ޖެހޭނެ ގޮތް ވިޔަފާރި ކުންފުންޏަކަށް ވާތީ. އަޅުމެން ހަމަ އޭގެ އިތުރަށް މިސާލަކަށް މި އިމާރާތް ކުރުމުގެ އިތުރަށް ބަހުގެ ހިދުމަތް ނުވަތަ ޓްރާންސްޕޯޓް ދިނުމުގެ އިތުރަށް އަޅުމެންގެ ހަމަ ޓްރޭޑިން ވެސް އިންނާނެ. މިސާލަކަށް ސުޒުކީ ޔަންމާ މި ދޯނިތަކަށް ބޭނުންވާ އިންޖީން ގެނެސް މި ކަސްޓަމަރުންނަށް ފަސޭހައިން ލިބޭ ކަހަލަ ގޮތަކަށް މި އެވެއިލަބަލްކޮށް ބެހެއްޓުން ވެސް އެއީ އަޅުގަނޑުމެންގެ އަމާޒު މީގެ ތެރޭގަ. އެހެންވީމަ އެ އޭރިއާއިން ވެސް އިތުރަށް ކޮންކަމެއްތޯ، ކޮންކަހަލަ ޕްރޮޑަކްޓެއްތޯ ގެންނާނީ، އެވެސް ހަމަ އަޅުގަނޑުމެން އަނެއް އިމްޕްރޫވް ކުރާނެ ނުވަތަ ކުރިއަށް ފޯކަސް ކުރާނެ މި ދާއިރާއެއް ޓްރޭޑިންގ ވެސް. އަދި ހަމަ އެއާއެއްކޮށް ތިލަފުށީގަ އަޅުގަނޑުމެންގެ ޝިޕް މެއިންޓެނެންސް ކުރުމާ، އެހެލުމާ، ބޭލުމާ، ޝިޕްޔާޑް ވެސް އިންނާނެ. އެވެސް ހަމަ ވަރަށް ބޭނުން މި ހިދުމަތްތަކަކަށް ވެފަ، އެއީވެސް އަޅުގަނޑުމެން އިތުރު އިންވެސްޓް ކޮށްގެން ދިވެހި ރައްޔިތުންނަށް މި ރާއްޖޭގަ މި ބޭނުންކުރާ ބޯޓްތައް މި އަނެއް އެކި އެކި ސަރވިސް ހޯދަން ރާއްޖޭން ބޭރަށް ނުގޮސް، ރާއްޖޭން އެކަން ކުރެވޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ މަސައްކަތް ތަރުތީބު ކުރުން އަސްލު ބޭނުން މި ވަނީ. މި ވަރަށް ބޮޑެތި އިންވެސްޓްމަންޓްތައް މީ އިނގޭތޯ. އެހެން މި އިންވެސްޓްމަންޓްތަކަށް ފައިސާ ހޯދުމަށްޓަކާ ކޮމްޕެނީން ކުރާ ޕްރޮޖެކްޓްތައް ވީހާވެސް އަވަހަކަށް އަނެއް މި ޕްރޮފިޓް މާޖިން ކުޑަ ނުކޮށް، ނިންމާ އެ ލިބޭ ފައިސާއިން އަޅުގަނޑުމެން އިތުރު އިންވެސްޓްމަންޓަށް ދިޔުމާ އަދި އިތުރު ފައިނޭންޝަލް ސަޕޯޓް ހޯދައިގެން ކުރިއަށް ގެންދިއުން އަސްލު އަމާޒަކަށް ވެފަ މި އޮންނަނީ. ކުންފުނީގެ ހިންގުމާ ހަވާލުވެ ވަޑައިގަތުމަށްފަހުގަ ކޮބާތޯ އެންމެ މުހިއްމު އިސްކަމެއް ދީގެން ކުރެއްވީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑު ހަމަ އެންމެ ބޮޑު އިސްކަމެއް ދެނީ ކޮމްޕެނީގެ މި ރެޕިއުޓޭޝަން ހިފެހެއްޓުން، ކޮމްޕެނީގެ މި ކުރާ މަސައްކަތުގެ ކޮލިޓީ ސްޓޭންޑަޑް. އެއީ މި ކޮމްޕެނީ މި ކުރަނީ އަނެއް ވަރަށް މުހިއްމު އިންފްރާސްޓްރަކްޗާ ބިލްޑް ކުރުން ދެއްތޯ. އެއާޕޯޓެއް ހެދިޔަސް، ހޮސްޕިޓަލެއް ހެދިޔަސް، މަގެއް ހެދިޔަސް، ބަނދަރެއް ހެދިޔަސް، އަޅުމެންނަށް އެ މި ޕްރޮޖެކްޓް ދޭ ފަރާތުން އެ ރިކުއެސްޓް ކޮށްފަ ނުވަތަ ދީފަ އިންނަ ގައިޑްލައިންގެ ތެރޭގަ އެ ކަމެއް އެ މި ނިންމާފަ އަދި ގިނަ ދުވަހަށް އޭގަ މި ކޮލިޓީއާ އެއްކޮށް ބޭނުން ކުރެވޭނެ ކަހަލަ ގޮތަކަށް އެ މަސައްކަތް ނިންމުން. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފޯކަސް ކުރަމުންދަނީ ހަމަ އަޅުގަނޑުމެންގެ މި ކޮމްޕެނީގެ ވެސް ހަމަ ހުރިހާވެސް މި ކާމިޔާބަކީ އަޅުގަނޑުމެންގެ މުވައްޒަފުން އިނގޭތޯ. އެހެންވީމަ، މުވައްޒަފުން އިތުރަށް މި މަސައްކަތަށް ޝައުގުވެރިވެގެން ކޮމްޕެނީއަށް ލޯޔަލް ބައެއްގެ ގޮތުގަ މަސައްކަތް ކުރުމަށްޓަކާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވޭނެ އަދި މިހާރު އެކަމަށް ހުރަސްތަކެއް ހުރެއްޖެކަމަށް ވަންޏާ އެ ހުރަސްތަކަކީ ވަގުތުން އަނެއް މި ހައްލު ކުރެވޭނެ ކަމަކަށް ވާނަމަ ވަގުތުން ހައްލު ކުރުން އަދި ދުރު މުސްތަގްބަލުގަ މި ހައްލު ކުރަން ޖެހޭ ކަމެއް ވެއްޖިއްޔާމު ދުރު މުސްތަގްބަލުގަ ހައްލުކޮށްގެން ނަމަވެސް މި ސީރިއަސް މި މުހިއްމު މަސައްކަތްތަކަށް ޑެޑިކޭޓެޑް އަދި އެ މުވައްޒަފުންގެ އިންޓްރެސްޓާ އެއްކޮށް މަސައްކަތް ކުރާ މުވައްޒަފުންގެ ގޮތުގަ ހެދުން އަމާޒަކީ. އާދެ، ދެން މި ކުރިން ވެސް އަޅުގަނޑު މި ފާހަގަކުރިހެން ހަމަ އެމްޓީސީސީއަކީ ހަމަ ރައްޔިތުންނާ ވަރަށް ގުޅުންހުރި މުހިއްމު ހިދުމަތެއް ފޯރުކޮށްދޭ ކުންފުންޏެއް. ކޮބާތޯ މި ކުންފުނީގެ ހިދުމަތްތަކާ ގުޅޭގޮތުން އާއްމު ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ؟ އަޅުގަނޑުމެންގެ ކުންފުނީގަ މި އިންނަނީ އެމްޓީސީސީއަކީ ރައްޔިތުންގެ ކުންފުންޏެއް. އަސްލު އަޅުގަނޑުމެން ވިޔަފާރި ކުންފުންޏަކަށް ބަލާފަ، އަޅުގަނޑުމެން ޕްރޮޖެކްޓްތައް ހިންގައިގެން އާމްދަނީ ހޯދުމުގެ އިތުރަށް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ވަރަށް ގިނަ ސީއެސްއާރް ޕްރޮގްރާމްތައް ވެސް އެބަ ހިންގާ އިނގޭ، ޕްރޮވައިޑް އެބަ ކޮށްދެމޭ. ހަމަ މި ވަރަށް ބޮޑެތި އެމައުންޓުން މި ދަންނަވާ ކަމަށް ވެއްޖިއްޔާމު ބައެއް ޕްރޮޖެކްޓްތައް އެބަހުރި 5 މިލިއަން، 6 މިލިއަން ވެސް. ހަމަ ކުރިއަށް އޮތްތަނުގަސް ހަމަ އެމްޓީސީސީ އޭގެ ޒާތު ކުރިއަށް ދާކަމަށް ވަންޏާ ހަމަ ރައްޔިތުންނަށް ބޭނުންވެފަ ހުންނަ މި ޕްރޮޖެކްޓަކަށް، ގަވަމަންޓުގެ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓަކަށް ފޯލް ނުވާ، އަދި ހަމަ އެއަކަށް މިސާލަކަށް ކައުންސިލްތަކުގެ ބަޖެޓް ތެރެއިން ކުރެވެން ނުހުންނަ، އެހެން ނަމަވެސް ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ މުހިއްމު ކަންކަމުގަ އެމްޓީސީސީން ހަމަ ރައްޔިތުންނަށް އެހީތެރިވެދޭނެ. އަޅުގަނޑުމެން ރަށްރަށުގަ ވެސް ވަރަށް ގިނަ މި ޕްރޮގްރާމްތައް މި ހިންގަން. އަޅުގަނޑު މި ދެ ދުވަސް ތެރޭގަ މި މަތޮޅު އަދި މި އުޅެފަ އެތަނުގަ ހަމަ އެއާޕޯޓް ހެދުމާ، ދެން އައިސް ބަނދަރު ހެދުމާ، ވަރަށް ގިނަ ކަންތައްތައް އެބަ ހިނގާ ޕްރޮޖެކްޓު. އެހެންނަމަވެސް މި އަޅުގަނޑު ހަމަ މި ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގެ ބާވަތުން ޕްރޮޖެކްޓަށް ޑިލޭވުމުގެ ފުރުސަތުތައް އެބަ އޮތޭ، އަދި ހުރިހާ މެޓީރިއަލްއެއް އަދި މީހުން ތިއްބަސް، ބިކޯސް ސަބަބަކީ އެކަ މޫސުމީ ގޮތުން ވެސް އަންނަ ބަދަލުތަކާ ގުޅިގެން ނުވަތަ މޫސުން ތަން ނުދިނުމުގެ ސަބަބުން ބައެއް ކަންތައްތައް ވެސް ހަމަ ޑިލޭ ވެގެން އެބަދޭ. އެހެންވީމަ، އަޅުގަނޑުމެން އަނެއް މި ލަސްވެގެން ދާ ދިއުމަކީ ކަންބޮޑުވުމެއް ކަމަށް ނުބަލާ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އޭތި ހަމަ އެ ޕްރޮޖެކްޓެއް އިން ގޮތަށް ހަމަ އެރަށެއްގެ ރައްޔިތުންނަށް އެކަމެއް ނިންމަދޭން ހަމަ މި ސަރުކާރުގެ ކަމާބެހޭ މިނިސްޓްރީން ހަވާލުކުރާ ގޮތަށް ޕްރޮޖެކްޓު ނިންމާދޭނަމޭ. އަދި އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، މިހާރު މިއޮތީ އެމްޓީސީސީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން އަޅުމެން ގެނެސްދިން މި ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އާދެފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް އެމްޓީސީސީން ކުރިއަށް މި ގެންދާ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.